ఎన్ని అంచులో రాగాత్మకు, ఎన్ని అలలో నాదాత్మకు. సభా సరసిలో విరిసింది పద్మంలా, సమరావనిలో మెరిసింది శంఖంలా. పంటచేలను పలికించింది ఏలలా, పాలనిదురను పిలిపించింది జోలలా. ఆలయాలను వెలిగించింది ఆరతిలా, ఆర్తిని అనువదించింది ఆర్ద్రకృతిలా. నిలిచింది ధరా గగనాలకు నిచ్చెనల, కలిపింది అంతరంగాలను వంతెనల. చొరబారింది స్థానువుల్లో జీవలహరిలా, విరబూసింది గుబురు చీకటిలో దీపకళికల. కరిగించింది కొమ్ములను మైనంలా, ఊగించింది పడగలను మంత్రంలా. ఒక నిశీధంలో నడుస్తున్నది రాగాత్మ నదీ తీరంలో. పసితనం పరవశించిన రెండు చీకటి కళ్ళు ఈదుతున్నాయి పండు వెన్నెల పారావారంలో. ఎంత బాగుంది వెన్నెల, ఎంత ఈదినా తీరదు తృష్ణ. ఎలా ఉంటుందో వెన్నెల, జాలిగా మూలిగిందొక ప్రశ్న. రాగాత్మ ఎదుట నిలిచింది ఆ పసితనం, చూపుల పురిటిళ్లలో శూన్యాన్ని మూసుకొని. రాగాత్మలో తీగసాగింది తపన, చీకటి కళ్లకు వెన్నెల వెల్లువ చూపాలని. పెళ్ళుబికింది రాగాత్మ తల్లి వెన్నెలలా, ఎగిసింది పాల వెన్నెల నాద నిర్ఝరిగా. నినదించిన ఆ నిండు వెన్నెల అనిపించింది పాపకు మల్లెరేకలుగా, పాలవాకలుగా, నీహార యవనికలుగా, శరన్నీరద మాలికలుగా, కలహంస రెక్కలుగా, కరగబోసిన చుక్కలుగా. విరిసింది పాప మనసులో వెన్నెల చూసిన అనుభూతి, వినిపించింది పాప కళ్ళలో విశ్వం గీసిన చిత్రగీతి. మనిషి మనసులో ఒక ప్రకంపనం, అడుగుల్లో శిరసెత్తి, అంగాంగాల్లో అలలెత్తి సుప్తచేతనకు జడలు విదిల్చిన దీప్తలయ స్పందనం. అరికాళ్లలో చొరబడ్డాయి ఉరకలు తీసే వేళ్ళు, చరణాలలో పురివిప్పాయి సంభ్రమించే నెమళ్ళు. నడుములో మెలికలు తిరిగాయి పడగెత్తి ఆడే నాగినులు, కరయుగళిలో మలుపులు తిరిగాయి నురగలెత్తే గిరివాహినులు. గళం ఊగింది తరుషాకల, శిరం కదిలింది అగ్నిశిఖల. ఎక్కడిది చలనం, ఎందుకింత లయోల్మణం? ఇది సృష్టికి జీవహేతువు, ప్రకృతి పురుషులకు మూలధాతువు. ఉండలేదు భూమి తిరగనిదే, నిలవలేదు నీరు పారనిదే, దాగలేదు వెలుగు తరలనిదే, ఆగలేదు గాలి కదలనిదే. ఊరుకోలేదు ఉనికి లేని గగనం, గ్రహతారకలు చరణాలుగా అహర్నిశలు పరిభ్రమించనిదే. తన తనువులో ఉన్నది ఆ భువనమే, తన శ్వాసలో ఉన్నది ఆ పవనమే, తన రుధిరంలో ఉన్నది ఆ ప్రవాహమే, తన కళ్ళల్లో ఉన్నది ఆ ప్రసారమే, తన శిరస్సులో ఉన్నది ఆ చలనమే. ప్రకృతిలోని చలనశీలానికి పరిణామం మనిషి, జగతిలోని భ్రమణగుణానికి ప్రతిరూపం మనిషి. పాటలా సాగిన మనసు, ఆటలా ఊగిన మనసు, మాటలను కప్పుకొని అర్థాలను అల్లుకొని పలికింది అనంత ముఖాలుగా, ఒలికింది విభిన్న గళాలుగా. చీకట్లో కనిపించదు చేతి సైగా, వేదనో వేడుకో తెలుపలేదు వెర్రికేక. పొంగులెత్తే గుండెను పట్టి చూపలేదు పొడి పొడి మాట. ఎలా విప్పేది మనసు పొరలను, ఎలా బొమ్మ కట్టేది ఊహల తెమ్మెరలను. బదులు పలికింది ప్రకృతి, ఇదిగో నేనున్నాను అని. మదిలోని ప్రతి కదలికను పెదవికి రప్పించుకొమ్మని. తనలో ఒక కల్లోలం, ఘోషించింది కడలి కెరటం. తనలో ఒక ఉల్లాసం, పులకించింది పున్నమి కిరణం. తనలో ఒక వేదన, ఎదురొచ్చింది శ్రావణ మేఘం. తనలో ఒక గర్జన, ఎగిరి దూకింది కొదమసింగం. తనలో ఒక మాధుర్యం, బాసలాడింది రాసనిలయం. తనలో ఒక మాత్సర్యం, ఆవులించింది ధూమవలయం. తనలో ఒక నియతి, నిలిచింది నిస్తరంగ సరసి. తనలో ఒక వికృతి, కమ్మింది అమావాస్య నిసి. ప్రకృతి పలికింది కృతిగా, కృతి నిలిచింది మానసాకృతిగా. కదిలిపోతున్నది మనసు తెర మీద కవితాత్మ పరమహంసల. కాలం పొరలు విప్పుతూ, లోకం లోతులు తవ్వుతూ. అరిచిన బలి పశువు కంఠం ఉరిమింది వరుణమంత్రంగా. గుండె పగిలిన తమసా తీరం ఘూర్నిల్లింది శోకఛందంగా. చెమ్మగిల్లిన విరహం చేయి సాచి కమ్ముకుపోయింది ఆషాఢ మేఘంగా.
చూపునోచని నయనం ఊహసాచి రూపెత్తింది, పోగొట్టుకొని పొందిన స్వర్గంగా. కవితాత్మ వెలిగించింది గుళ్లలో కర్పూర నీరాజనాలను. ఆగ్రహించిన ఆ కవితాత్మ ఆర్పేసింది రెక్క విసిరి మతాలు చిందించిన మనుషుల రక్తాన్ని ఘృతంగా దిగమింగే దీపాలను. కవితాత్మ అక్షరాలు తొడిగింది కమనీయ రాసరహస్యాలకు. విక్రమించిన ఆ కవితాత్మ వినిపించింది విఘాయసమంటి కర్మక్షేత్రంలో కాళ్ళు వణికిన నరులకు నిష్కామ కర్మ భాష్యాలను. కవితాత్మ కళకళలాడగా ముఖాలలో పద్మాల పునర్ముద్రణలు, కళ్లలో కలువల కలభాషణలు, పెదవులపై పండు వెన్నెల ప్రచురణలు, చెక్కిళ్లలో చిగురుకెంపుల ప్రసరణలు. కవితాత్మ విలవిలలాడగా ఆకులు డుల్చింది హరితవృక్షం, ఆకాశం రాల్చింది జలద బాష్పం, రాత్రిని ఆవరించింది కృష్ణపక్షం, ధాత్రిని ఆవహించింది ధూమగాత్రం. కన్నెర్ర చేసింది కవితాత్మ. కట్టెపుల్లలు కరవాల ధారలుగా, మట్టి ముద్దలు మహాగ్ని గోళాలుగా, గొర్రె గొంతులు శార్దూల ఘోషలుగా, బొమికల గూళ్ళు ప్రభంజన శ్వాసలుగా గళమెత్తి పాడింది కవితాత్మ. కత్తి మొనలు నాగలి కర్రులుగా, శూలాలు మోగే కళాలుగా, ఎడారులు పచ్చల గీతాలుగా, ఇనుప డేగలు రజత కపోతాలుగా. పారింది మనిషి మనసు రంగుల్లోకి, పాకింది లలితమతి రేఖల్లోకి. కదిలి వచ్చింది ప్రకృతి సర్వస్వం కలలు కనే మునివేళ్లలోకి. మురిగిపోయే తోళ్ల మీద మొలుచుకొస్తున్నాయి సురభిళ సుమలతలు, తరుణ చంద్రద్యుతులు. పలకబారిన కొయ్యల మీద ప్రవహిస్తున్నాయి సెలయేళ్ల మెలికల పరవళ్ళు, పసిలేళ్ల అలల కాళ్ళు. వట్టి మట్టి పాత్రల ముఖాల మీద పుట్టుకొస్తున్నాయి అప్సరోంగనల నయన భంగిమలు, ఆకాశానికందని తరల నీలిమలు. అల్లుకున్న దూది పోగుల అంచుల మీద పెళ్ళుబికి వస్తున్నాయి చిక్కని ఇంద్రధనుర్వర్ణ వాహినులు, మొక్కవోని మధుమాస హాసవనులు. ఆకుల మీద, రేకుల మీద, గోళ్ల మీద, గోడల మీద, కత్తుల వరల మీద, కాగితం పొరల మీద, చేతి కర్రల మీద, తంబురా బుర్రల మీద రెక్కలెత్తి ఎగిసింది, డెక్కలెత్తి నడిచింది, పడగలెత్తి నర్తించింది, గొడుగులెత్తి వర్తించింది. కదిలే ఆకృతులను రేఖల్లో కుదించిన చిత్రకళాత్మ, కుసుమించిన రూపాలలో చైతన్యం కుమ్మరించిన స్నిగ్ధ వర్ణాత్మ. పడుకున్నది మనసు ఒకనాడు పర్వతం ఒడిలో, కరిగిపోతున్నది తానున్న శిలాతలం కలలాంటి తాకిడిలో. ఏవీ ఆ కొండరాళ్ళు, ఏవీ ఆ శిఖరాలు, అగుపించవే ఆ లోయలు, ఎగిసిపోయేనా ఆ గుహలు. పరిభ్రమిస్తున్నాయి తన చుట్టూ పసిడి ముద్దలు, మైనపు గుంజలు, పాల నురగలు, దూది పింజలు. కట్టెదుట నిలిచిన లోయలో కల విరిగింది, ఉలిక్కిపడ్డ మనసులో ఉలి మెరిసింది. నడిచింది ఉలి జడకట్టిన అడవులను విదిలిస్తూ, కదిలింది ఉలి కందరాల మూతికట్లను విప్పేస్తూ, తట్టింది ఉలి పుట్టుకతో నిద్రిస్తున్న మొండి వీపులను, తడిమింది ఉలి ముడులు విప్పుకోలేని బండచూపులను. శిల పలికించింది నిలువెత్తున నిశ్శబ్ద రాగాకృతులను, శిల సవరించింది చెక్కిళ్లపై పెళ్లి పడుచుల మేలి ముసుగులను, శిల చిందించింది చేదు కన్నీట తడిసిన నిట్టూర్పులను, శిల రగిలించింది శివమెత్తిన బరికత్తుల చిచ్చు నొసళ్లను. తనను తొలుస్తున్న మనిషితో తాదాత్మ్యమెందుకో శిలకు, సర్వాంగాలను పొడుస్తున్న ఉలితో సహయోగమెందుకో శిలకు. బెబ్బులు బొబ్బరించిన తనలో బింబాధరాలను పలికించినందుక, విషసర్పాలు పూత్కరించిన తనలో వెన్నెల తీగలను మొలిపించినందుక. పరవశించింది శిలా ప్రకృతి, పల్లవించింది స్వప్నాకృతి, అమృత స్నిగ్ధంగా ఆత్మకు అద్దంగా.